చిన్నపిల్లల మృత్యువుకు కారణమైన కోల్డ్ రీఫ్ కాఫ్ సిరప్ పై దేశవ్యాప్తంగా అందరూ చర్చించుకునే పరిస్థితి వచ్చింది. ఈ తరుణంలో అసలు దగ్గుమందు ఎందుకు రియాక్షన్ ఇచ్చింది? దగ్గుమందు పట్ల తల్లిదండ్రులు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? డాక్టర్ల సలహాలు లేకుండానే మెడికల్ షాపులకు వెళ్లి కాఫ్ సిరప్లు కొన్ని వాడొచ్చా అనే అంశాలపై రాజమండ్రిలోని డాక్టర్ అనుసూరి పద్మలతతో మా ప్రతినిధి గణేష్ ఫేస్ టు ఫేస్. మధ్యప్రదేశ్లో జరిగినటువంటి 11 మంది పిల్లలు చనిపోయినటువంటి ఘటన సంచలనం సృష్టించింది. ఇదే సందర్భంలో అన్ని రాష్ట్రాల ప్రభుత్వాలు ఇప్పటికే అప్రమత్తమయ్యి 2 ఏళ్లలోపు పిల్లలకు ఈ కాఫ్ సిరప్లు ఏవి కూడా తొందరగా ఇవ్వద్దు అని చెప్పి ఆదేశాలు ఇవ్వడం జరిగింది. అయితే ఈ కోల్డ్ డ్రిప్ ఏదైతే మెడిసిన్ ఉందో దీనివల్ల 11 మంది పిల్లలు చనిపోయారనేది ప్రధానంగా విచారణ జరుగుతున్నటువంటి సందర్భం కనిపిస్తుంది. అయితే ఈ దగ్గుమందు వాడే విధానంలో ఎలాంటి జాగ్రత్తలు తల్లిదండ్రులు పాటించాలి, పిల్లలకు ఎలాంటి మెడిసిన్స్ ఇవ్వడంలో జాగ్రత్తలు పాటించాలి. అయితే ఈ కోల్డ్ డ్రిప్ అంశంలో మరిన్ని విషయాలు తెలుసుకునేందుకు మనతో పాటు రాజమండ్రి ప్రముఖ వైద్యురాలు డాక్టర్ పద్మలత గారు ఉన్నారు. మేడం, చూస్తున్నాం కదా ఇప్పటికే రాష్ట్ర ప్రభుత్వాలు ఈ దగ్గుమందు మీద ఆదేశాలు ఇచ్చాయి. ఏమంటారు ఈ మధ్యప్రదేశ్లో జరిగినటువంటి ఘటన మీద? కంటామినేషన్ అండి. మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీలో, డ్రగ్ మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీలో ఇట్ ఇస్ అ కంటామినేషన్. ఇట్ ఇస్ నాట్ ఏ మామూలు రెగ్యులర్గా కాఫ్ సిరప్స్ వాడినప్పుడు వాడే సబ్స్టెన్స్ అయితే అది కాదు. దాని నుంచి కాఫ్ సిరప్స్ తయారు చేయరు ఎట్టి పరిస్థితుల్లోనూ. సో అదేంటంటే సమ్ గ్లిజరిన్ లాగా ఉంటుంది. సో కాఫ్ సిరప్స్కి బేస్గా సాల్వెంట్గా వాడతారు. అది అలా మిమిక్ చేయడం వల్ల ఎపీరియన్స్లో బహుశా అది పొరపాటున కంటామినేట్ అయ్యింది. దానివల్ల ఈ ప్రాబ్లం వచ్చింది. సో గతంలో ఇలాంటి జరిగిన ఘటనలు ఏమైనా ఉన్నాయి మేడం? ఇలా అదే ఇప్పుడు 2022లో కూడా ఇంతకుముందు 2022 నుంచి కూడా ఇంచుమించు 300 మంది ఇలాంటి ప్రమాదమైన అనుకోక మిస్టేక్స్ వల్ల, యాక్సిడెంటల్ కంటామినేషన్ వల్ల చనిపోవడం జరిగింది. అందుకనే స్ట్రిక్ట్ విజిలెన్స్ అయితే పెట్టాలని అంటున్నారు. యాక్చువల్గా అయితే డ్రగ్ ఏదైనా రిలీజ్ అయినప్పుడు మార్కెట్లోకి వచ్చే ముందే దానికి డ్రగ్ కంట్రోలర్ వాళ్ళు కంప్లీట్గా అనలైజ్ చేసి దాన్ని బయటకు వదలాలి. ఎనీ డ్రగ్ బ్యాచ్ వేస్తారు కదా, ఆ బ్యాచ్ వేసినప్పుడే అనాలిసిస్ చేస్తారు. క్వాలిటీ కంట్రోల్ అంటారు. మరి ఆ క్వాలిటీ కంట్రోల్లో ఎలాగ ఇది కంటామినేషన్ మిస్ అయిందనేది చాలా విచారించవలసిన విషయం. మా పిల్లల తల్లిదండ్రులందరికీ కూడా నేను ప్రగాఢ సానుభూతి తెలియజేస్తున్నాను. ఇది కావాలని ఏ డాక్టర్స్ ఇలా చేయరు. అంటే ఆ మధ్యప్రదేశ్లో వాడిన మెడిసిన్ మన ఆంధ్రప్రదేశ్లో, తెలుగు రాష్ట్రాల్లోకి వచ్చిన సందర్భాలు రాలేదనే చెప్తున్నారు. ఎందుకంటే మన ఏపీ డ్రగ్ కంట్రోలర్ వారిని రిలీజ్ చేసిన బులెటిన్ ప్రకారం ఆ పర్టిక్యులర్ కంపెనీ ఏదైతే ఉందో కాల్డ్రిన్ అనే బ్రాండ్ నేమ్తో మార్కెట్ అవుతున్న డ్రగ్ని అయితే ఎవరు కూడా గవర్నమెంట్ తరపున తీసుకోలేదని చెప్తున్నారు. ప్రైవేటుగా ఎవరైనా మరి తీసుకున్నారేమో మరి తెలియదు. ఎవరైనా తీసుకుంటే కనుక ఇమీడియట్గా స్టాప్ చేసేసే ఉంటారు. ఇప్పటికీ చిన్నపిల్లలు అంటే చాలా సెన్సిటివ్గా ఉంటారు. వాళ్ళకి ఏమైనా దగ్గు వచ్చినా, జ్వరం వచ్చినా తల్లిదండ్రులు కంగారు పడిపోవడము, లేదంటే డాక్టర్ దగ్గరికి వెళ్లకుండా డైరెక్ట్గా మెడికల్ షాప్కి వెళ్తూ ఉంటారు కదా, ఆ అంశాలు ఏమంటారు? అంటే ఓవర్ ద కౌంటర్ సేల్ అంటారు, మెడికల్ షాప్కి వెళ్ళి డైరెక్ట్గా కొనుక్కోవడం అనేది అది అంతగా అడ్వైజబుల్ కాదు. ఎందుకంటే ఇప్పుడు పిల్లల మేనేజ్మెంట్ వేరుగా ఉంటుంది, అడల్ట్స్ మేనేజ్మెంట్ వేరుగా ఉంటుంది. పిల్లలకి ప్రతిదానికి యాంటీబయాటిక్స్ వేసేయడం అనేది చేయకూడదు. అప్పుడు బాడీ ఏంటంటే ఎప్పుడు కూడా తన ఓన్ ఇమ్యూన్ సిస్టమ్ డెవలప్ చేసుకోవాలి. అది వైరస్ కానివ్వండి, ఏదైనా సరే. మనం ముందే యాంటీబయాటిక్స్ అవి ఇచ్చేస్తే ఇంకా బాడీ తన ఇమ్యూనిటీని డెవలప్ చేసుకోవచ్చు చిన్నప్పుడే. ఇంకా అప్పుడు ఏంటంటే ప్రతిదానికి వాళ్ళకి రెసిస్టెన్స్ వచ్చేసి ప్రతి చిన్న ఇన్ఫెక్షన్కి వాళ్ళు బాగా వీక్ అయిపోతూ ఉంటారు, తట్టుకోలేదు బాడీ. సో పిల్లలకి అలాగా సొంత మెడికేషన్ కానీ, లేకపోతే ఇంతకుముందు ఏదో ప్రాబ్లం వచ్చింది కాబట్టి అప్పుడు డాక్టర్ గారు అలా రాశారు కాబట్టి మళ్ళీ ఇదే వాడదామని చెప్పి అదే ప్రిస్క్రిప్షన్ రిపీట్ చేయడం కూడా మంచిది కదా. ఒక్కొక్క కండిషన్కి ఒక్కొక్క రకంగా ట్రీట్మెంట్ మారుతూ ఉంటుంది. ఓవరాల్గా చూస్తున్నాం కదా, ఖచ్చితంగా పిల్లల విషయంలో జాగ్రత్తలు పాటించాలి. తల్లిదండ్రులు ఏవైతే వైద్యులు సూచిస్తారో ఆ సూచనలు మాత్రమే పాటించాలి. ఇష్టానుసారంగా ఇంటి వైద్యం చేయడము, లేదంటే సొంతంగా మెడికల్ షాప్కి వెళ్ళి ఏవో మోతాదులు తెలియకుండా వాడితే ఎలాంటి ప్రమాదాలు రిపీట్ అవుతాయి. కాబట్టి తల్లిదండ్రులు పిల్లల విషయంలో జాగ్రత్తలు పాటించాలన్న సూచనలు అయితే ఇస్తున్నటువంటి సందర్భం. కెమెరా బాలుతో గణేష్, ఐ న్యూస్, రాజమండ్రి నుంచి.